Hello family ka du ka bi phana ka dom la pen pinini tum ki dam ji bang ka nang ni tum na chini lo video clip kilang men kilang pen mat si chini lo ni tum ku dak si dam ji mala si pinini tum ki dam ji ke assam karbi boy 66 imc dam ji la si pini bang ni tum dam ji family pen si dam ji la si labang so video interesting pic ji la si labang so video kilang pa jut pon thori pusini ji the pon a thema pini bang ni nang khan pon po nang li tum kona na pe ne la bangso video lang bom sita me ni ni nang le tum phan nang misspeak I misspeak nang le tum phan la si nang le tum comment nang pik tha kang hon pen missen pen la bangso video ke lang pajut pon thori pusining chi the pon la pen comment mang nang pi be koy la si nang dum kodak pen si video lang bom la si pinya video nang pang cheng pon long la pe ta la pusan si du susu du rubrup la pusan si jo ke dam po ma Oi. Hola. Wah. Ya. Yeah. Wah. Hello, jadi potong ni non langsung lu potong. Di tim dari di jo rublika talo, serlika talo, lapen. Puke kasang kropi dari di lo. Aja me pick. Meow. Amah ala cipulcula. Amah ala cipulcula. Ala nge cipulcula nge. Amah ala we yo. Cipulcula amah ala yo. Cipulcula amah. Ipala. Oh. Sala. Aduh aduh. Wow. Yo cepat cepat main. Niri tum baik pen sedami la sahata kisun sinan tu manampak langmat bo deo hong lak la tum phan he di la tum he family tu mane kang hong lak amat la tum bang ge hala the ma dak kan beng long so kali oi o lo bon dono tum la tum ne an se amu men tanang pura lo la tum ke di kar beng long so kali a the ma la tum japan pen se ke wa o hello ma ti ko la silu amat nang leng ter lapu hero hinda jo la ke nape ne ke bang na la ko towar beng nang humlok na kuma ha towar beng bona ke hum oi ti ko e ko nang hum tap thek ong Assam B-Boy 66 ahem lo jo jo ahem jo italian ahem bo ko jo ekdam mira puma pu jo dijan thuke punang lo anta dui tala nang le tum theklong le pin nang mo ame chichar pin lang pa meno dui tala hode ni tum italian hem jo italian hem jo ekdam bo lang met tan ma pu jo color with lap jo asin tum rasin tum bojar anam lang atema kobe ja tum hai de ho de Mongol Singh family langeban jo chalon jot ko langeban tuke to ko to hala rajib kurason chi kup tan thaka mu anela none trailer no party choi jo youtuber tum si party chopo asi jo na na tum thek polong lo party chopon pon tum la bangso a video long kusta men antum kenang an mission chen mission a video kusta men thek polong pol radak mangka non mang ke dak mang ke lang ban elo de ban elo bok bok ta ban elo sukha ta ban elo sukha man de semar elo semar ning dolang la pen ku mang ge jo ni bom la dak
ยู่ตัวมันตะวางปิกเอ็กซ์ตัวกูนั่งลีกเอ็กซ์ตัวนั่งแม่นแกแม่นแกให้เห็นชุดกางเกงนั่งดุนเดือดละด่าอามายินดีเวสิบังรองรอนี่แม่นั่งดุนเดือดนั่นแหละร่างลงถับกางทัดอ่ะแม่นมั่งกันดิร่างลงถับตะกางเด็ดทอดร่างผุดจวงนั่งบ่อนเอ็นเอาติ๊กติ๊กกันได้ร่างถับตะกางถอดไม่ได้หรอซบนั่งเป็นล็อกเลยพระตาติ๊กกางก๊อกเต๋อแฮมเวลาปูดังเลยแม่นเอาจุดนั่งลงบ่อนผ่านละก็ท้องนั่งแม่นแกแม่นเอาเวนี่กี่อีพระตาตัวตัวยิ้มได้ฉันร่างเงินทำคลิปมันให้เธอเจอได้อารมณ์ตอนจะท่าอ๋อถ้าหลับดรอนโซนแอนทันก่อนดิเกอร์ดิเกอร์ดิอาร์อาร์สุบังสุบังยิ้มยิ้มได้ยิ้มเอ็กโนฮันคลิปตลอดเลยเฮ้ยนั่งไงยิ้มได้เป็นอะไรกันเนี่ยอยู่ปะฮะโน่ไม่บอกเลยสุดแล้วนะตุ้มนอนบังเก้แล้วเหรออังมีคู่ปุ๊บเลยเด้หลับไปนอนบังเก้อังมีคู่ตั้งเด้เต้กระจุดตุ้นป้องว่าอะไรกระจุดจะหลุดนะตุ้มเดี๋ยวหลังละสวยลูหลังละกี่สตังค์เหรอก็แรงอะไรลูกบ่เนี่ยลาตูไมคีดรามไมคีดรามไมคีดรามอยู่แล้วอยู่อันกี่ตุนปุ๊สุสีพี่นั่งบุลากาแรงท่าหัวสุสีมาโอ้ลมสบิคงโอ้ลมสบิคงบิคกท่าเหรอโอ้บิคกท่าที่นี่ด่าแรงสู้มาดีช่วยเราคนบิคกท่าไหนอะลมหัวตัวเวทบุช่วยเราคนละกันโอ้ยคลาร์เพิกเด็กตัวแต่ปัตติแอดมิโอ้ดาลิฮะนั่นบัวบิฟินเหรอก็น่าจะอันถ้าเราคุณแม่บุญีเวลาก็อันที่นี่ปฏิจจเจตังชอบดีเดี๋ยวตอนนั้นน้องบางแกอันยังเชื่อร้ององลุ้ดได้หรอการเก็บชุดผู้ชายแม่เลี้ยงน้องเลยเขาพูดถึงนี้กันฟังไปเนี่ยเด็กก็เพิ่มเลี้ยงอาบีหอมโลกันจบปิกนิกท่านนะตัวอาบีตัวแก่เฮ้เด็กก็อาบีเมื่อเพิ่มเลี้ยงได้เดี๋ยวให้โอซ่าเพิ่มเลี้ยงอาบีชิคเก้นจบให้นะตัวเดี๋ยวให้แล้วเราทำเราไปด้านในเบ็ดแค่เด็กก็ทำนี่แหละครับพอละดิสเอ็กตาเด้งเพียงสันนั่นเนี่ยมาละค่ะลาปูเลปิสุตมันดันนะพ่อปัวเนี่ยนี่ก็แกลาปูดูนางก็แกฮาปูนี่ต้องพ่อปูจิตาปูปัวเนี่ยมาพะจ้าฮะโอ้ยโยฮะลามาลาเนี่ยมานางก็เลยเฮลโลตัวน้องตัวมึงกิจโอปนี่ลูกตุ้มแกโยปีนี้ปาร์ตี้ก็ร้อนปิกก็ร้อนปิกมาแต่ก็ร้อนปิกมาจูตัวมันดับพ่อฮันดับก็ร้อนพ่อปาร์ตี้ก็ร้อนปิกโยจิโซ่เล็บเซ็ตแล้วปะจิโซ่เซ็ตแล้วปะเว้ยโย่ดอนาเต็มโย่ฮันดักแขกบังกันตัวลูกจิโซ่เด็กจิโซ่นะคิดตัวน้าบังเกอร์เฟมิลี่ล่ะโย่เฟมิลี่ตุ้มซีคิดตุ้มก็ฮอร์เลยโย่ตุ้มบังเกอร์อิงดิดุนล็อกช็อตอุ่นเน่งตั้งแค่บนรถยนต์ร่างสุดที่น้องเป็นโย่ล็อกบู๊ดล็อกเออเนี่ยบ้านล็อกบู๊ดแล้วตัดหัวยังน่าจะประมาณเดียวยาวอ่ะพูดแต่กลางซอยก็จิรปตุมปีตุ้มนี่ดักพุชนามีวังล้อลาเป็นปีนี้บางไงนิ่งอารมณ์อ่ะเจ้พุชนามีบล็อกลาพุชนามีวิดีโอพุชนามีสมาร์ทโฟนลาเป็นปู66ตัวล้อปาร์คเกอร์ปู family ตัวล้อมอลซิงfamilyตัวล้อถ้าก็ลาพังเกอจินี่เนี่ยบางฟูเก้คอมรีบอ่ะจินี่เนี่ยบางจินี่เนี่ยบางเสียไปแล้วที่ลาซิโจนั่งตุ้มลาบางเกอ
อ่ะคิมีลังเนบ้างแกเนพนัง subscribe ซาเดนเนเจเนลแล้วเป็นเนฮันตะลุดิฟอลซิงเฟมิลี่อันตะลุดิฟอลพนังดาวเวกค่ะอ๋อตุเมดุกปิกเดแล้วนะแล้วนังราวเวกค่ะปินิบังเกปินิบังเกอิตุมนิงารองอเจเปนลาบังซอวิดีโอสมาร์ทโฟนลาเป็นปินิบังเกลิตุมปุสตาเมนดาร์ฟามิลี่ตุมดออันปุสตาเมนนี่ตุมดาร์ปาร์ตี้อิสตาเมนนิงารองอเจเปนบังลอลาเป็นปินิบังเกโชโลจุนลาเป็นออกตะจุลองลออันตะจุลองลอไอปอกแตงกลางลิงลอดอนะตุลาเป็นบังเกนอนบังเกมันเนกะจิกักปูปุยะละมาซิยออาซับซุในวิดีโอสุดจอมสินะเปียลละเซวิดีโอสุดจอมลอลาเป็นโมเน็กซ์บล็อกซองตะนังเทคลองลาเป็ดปูนี่ตุมค่ะแล้วพวกแกมองอลซิงแล้วพวกแกมองอลซิงแฟมิลี่แล้วพวกแกคาร์บิอาซัมล็อกแฟมิลี่แล้วพวกแกก็ CIA แฟมิลี่แล้วพวกแก CIA แฟมิลี่เลยแล้วก็โม next อันนี้ก็จิตตรงทุบไปนะแล้วโม next เรื่องตุ้มเมสันสันเมสันสันวิดีโอสมาร์ทปอนจีลาเป็นอะไรตุ้มลาบังซูวิดีโอจังซีกำลังเป็นตรงนี้จริงซ้ำโปรเตวิดีโอไลค์ลาเป็นโอเมนเซียร์ลาเป็นเชนเนลลองจังซีอาคิมีลังบุลตันเต้subscribe deno de ni tumhe do pic mat de sabta de subscribe deno de ne dilo lage de choro palo na tum bhang la bangso video ke lang tum ananta de ho ei ta ta bye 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 bisko